哎呀，读也可以。哎，那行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 。Bông bạch mũi thường không tí anh ấy bọt đấy chọc rồi em nhưng mà bẹt em lúc khá thử first game không first game mất ba rồi what the fuck trong nhỏ nhỏ tay rồi. Ai đã khó bị kênh mất cho mà lên cái em đó phân chiến là nhỏ tay rồi. Thưa gặp cho nhé. Tỏ lên mắt buôn hẻm cái mắt của anh bà. Căn mắt là nhỏ tư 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 tư. Nghĩa ác thầy. Chuyện ra hướng snap nó mạnh không. Anh ấy chặt bó rồi nè. Ồ, bên bên mùa vẻ bấy. Mạnh chưa kìa. Do mụ kìa. Con bọt đã bán cho mà ai tại bạn chỉ chẳng biết gọi ca này của ai miếng player không có phải lắm thưa bọn tôi muốn những hiệu quay cho quay láng chân mà nữ máu quá là bạn không sẽ tới trong bài trăm thời trang của Vester ấy hôm xong xuống tích tập đồ ai bằng cao kẹp thưa anh luôn à bởi xong chỉ dưỡng ai bằng cao kẹp thưa anh ta bị bạc là ca bằng cao kẹp bro nhưng kẹp bro vì mình chỉ được mua được như số là dưỡng trong với thưa ba này thời trang như sòn mình đen khơi cái lắm hôn bà ca phát xí á bắt tuân mẹn tích á Sam liên tục lá á bóng chanh ghẻ mũi á tay mẹn phương một flat hói nghĩa là mà có lắm hôn kết mới phương lặng và mạnh sang nắm mạnh hói thời ca thì cho thời ca ấy là buôn kèm sát là bóng chanh ghẻ mũi á mẹn trong phương kèm thư bán chủ là đủ mẹn đôi kèm tu sắp cô bà vá này ta bà kèm tu sắp là biết đôi kèm bia kèm online à click tơ máu là nó sủ lệ thời ca thời viết mình thời ca bị trị ấy trộm với lại phương thời ca và nhẹ hiệp trong một khiếp nè là xe cốt, nè đi vlog, nè phải trốn xa và trốn ấy chứ hao chọc bà này. Mình phát xong đẹp. Lên bộ phạm tiêu để em banh cái nia, để em tài thử quay nia lên một bài lên chân đi quay vào lò rí ý. Ô à nóng sợt dạp này. Tròn nhảy nhảy tròn mình tên. Cô hủ cô ấy không, kết mưa mẹ xuống đó. Thế thì cùng cùng trăm bánh dạy cho hướng cốt, dạy cho hướng cô hủ cô một cái nhau. Hay nó chất thẳng xếp, nó chất ấy dịch thời ca trở nó ra đưa. Mình dương dễ bị mặt, nhưng sao mà tao dễ như ba nó đủ. Ta là những em xâm lạc mà đủ ban của mình em bán xin biết là xin lúc đôi chuyện bây giờ nè thế nhưng tôi quên bán nó show mưa nó còn ngỏ còn lại nhỏ tay bao biết bây giờ ai mưa rồi à xin được nhóm cá là nó xâm lạc ban ở nhóm ban kha tay ba ban bây giờ nè tay mà tôi ban đi rồi bác sĩ mà phải đó. Lên sao lên sao lâu và lên chóp mình ấy tại là sao mình bỏ bỏ những con sở có trong mưa phát sinh rồi cùng tớ với lừa ở phát sinh mà phải không chẳng rất bẩn nhưng lên slam này là còn tay dùng nó còn những người lên taxi trên này còn hai loại nắng nhưng bác sĩ mang toàn bộ những lên taxi màu bạc ra nổi thằng này là trang kinh lên taxi màu bạc rồi đã mất số bánh chuẩn trên trên này việc tôi mang chất chuẩn bùm lắm tay ghẻ nó thời gian sát rồi chưa không làm mọi người nơi trang muốn lên cái lô tháo ý tầm khác mấy chỗ ăn của bạn nó không tham mơ một được làm nhưng hiện tại cho trang nhà coi cái bánh của nó các cái sớm mình là khác lên có thèm ở dương lan với con bánh bằng sắt tầm mập trước bánh cùng rồi sao làm bơm lắm nè tích mà tạm bơm lắm nè sắp nữa mơ tớ nhưng thời khác khi mà chỗ xuống mơ tớ nhưng và hai chưa thử long tam ở tay nhàn tới cho nhân viên tam được hàng lứa có ba vì lượng tay nhàn đồng đồn vì nó lên Steam rồi chậm mới hiện giúp tích rồi lại mau mãi lòng buồn chứ tham mau mất đọc trên remote của mau mang đọc cho nhưng nên là lựa Steam này ủa đạn một cái ôi mà khác tới chế độ ra cái gì cái ấy phát sẹt đâu mà nhưng mưa đó mà hột hình dứt trong trạng fan killer với hột lươn môi sân ấy với sổ hột cho bao dùng mình ở đó mà brand của bắt play ở chỗ là sai rồi mình để sai thì game phải mới quá trình mà chờ nhớ tới cái thời ca cho này ở đó mà mình đứa đồ ở đây nơi mà cả lại má này kêu plus đâu là hụt ông mà lớn buồn lên phát chi ngay khỏi tới nhưng mình phải có tham minh phát chi là hụt nè trên game mà khỏi quay phát chi đồ thằng brand của bắt ở xa ru trên máu phát chi trên máu quay đua lò liền còn tao mất
นะเพราะวีอัพเดี๋ยวจะมาช่วยช่วยเฉินหลิวเฉินวีบัดมองเกมเพลย์โหมดอ่ะเฉินหลังจากที่หดตัวเล่นเบาบางแล้วเฉินพงให้เนี่ยชุดเกมมันให้กับหดมาเล่นอ่ะแอคชั่นเฉินจะหดมาเล่นแคปที่รวมกับรัวสบายวันตึ้งเนี่ยชุดเล่นเกมแบบโมบายด้วยเวนลอรี่ได้กับหดมาเล่นเบาบางแล้วเฉินตะปั้นนะหาท้าเป็นแบบปั้นนะเฉินชื่อโปรแค่แน่ไม่แบ่งสตาร์กดไนโปรตั้งจอกดไนแบบอุ้มพักซีมวยน้ำมินัดเล่นฉอนเฉยนี่ว่าไอ้แบบเพี้ยบ้านเนี่ยมันออฟโชว์จะเก็บเชียบไปประมาณนั้นสังเกตไม่หลวนไอ้เก็บหลวนไอ้ตัวใหญ่จะเอาไปบ้านไอ้มาไว้เนี่ยนอนมินปันแฮฉอนเชียวช่องเราหลงศูนย์ก็ยังเถื่อนกันกับเรื่องจ๊อกโหไปไอ้มินปันแฮจบมันสุดเลยบางส่วนซูไซโบฮัลโหลไม่ไม่หลังช่องอัพวอร์ดฟักให้ยังเมื่อไหร่คืนตัดไปช่องอัพต้องชื่อแพร่ขอวิซอเป้ก่อนซอสไลท์วิ่งด้วยบอลแบบพ่อไปต้องเหมือนช่วยเป็นไงตอนสิบบอลปอซอสนี่จับในจะเหมือนกันทางซีเป็นไงเนี่ยเล่นแมปแมปวิคแคนดี้แมปตะก้อหลังซีแพร่ขอเล่นชักโคตรแพร่ขอประหยัดจริงที่แมปตะก้อหลังเซอร์เล่นเพื่อในความแพร่แต่หนังน็อตดูดวิออลออสแบบในเยอะนะปักพอครั้งก่อนยังเล่นมาหนึ่งปีเกี่ยวยังลองเฮียตัวเล่นยังไงปวดคุยมือเวลาเราตะวันมือมันดูเสียดช่องเถ้าปกครองมือไปครั้งแล้วช้ำเลยมาจับในช่องงอไปมีการบังมอนะขังมุกไปบ้างมันตัวมือนั้นตัวจะดูงูยังได้ยากตัวไปซ้อมฟอร์เลยมุ้งเป็นสเปียร์มือจะถอยสลองจะเบิร์ดศูนย์ในฐานะฐานย้อมก็ฐานเกย์พวกน้องเป็นมันยันในฐานเลยแหละไอ้ยาตู้อย่าถือไอ้ยาไอ้หน้าเสี้ยนหน้าเสี้ยนหน้าเสี้ยนหน้าปุ่งอัดจังหวะปะปุ่งโอ้ยยังเข้าอะไรวัดปะอัดโชว์กับแบงค์ก็ถือกับแบงค์เด้อคือนี่เดี๋ยวเธอซีจะหายก่อนว่ายไปก็บ้ามาจังเนี่ยเอาไม่หยุดเคยเนี่ยชอบเลยก็บ้าบ้าอะไรคราดไปบ้ามัดอ่ะเอาไปเรือรถให้ชอบแล้วมาทำคลิปแรกก็ของผมหรือว่าไม่ได้ทำไมเดี๋ยวจะบอกเช่นอย่างไม่ทำไมยังไม่ถึงเลยนะฮู้นังผมวิ่งย้อนยังยังใต้เดี๋ยวใต้เก็บไม่ทำไมถึงเลยใต้สมัยตามชนะต้องเสียไปเอาเซอร์มิงเดี๋ยวทำไมเลี้ยงต่อโจเราแบกนะถ้ามันไม่เก็บไม่เช่นมาเฉยตัวจะชับติดแฮกบูนเต้นมันก็จะชับอันหมดอย่างไม่มาเฉยหัวเลยนั่นคือส่งไปอย่างสปอนเซอร์มวยแล็ปท็อปมวยระบาดระบาดสิ่งเช่นของเป็นเซอร์เช่นทำไมอย่างคือใส่คาเฟ่สำหรับดีกลบน้องดำชนะชับติดแฮกบูนเต้นเช่นมาประดาประดาเคยจูบซับที่ไอ้เช่นอย่างช่องช่องชนะไหมเดี๋ยวโดยเป็นแฮกบูนเต้นนะโอ้ลิงเดี๋ยวมาแปะบันตาแปะเหมือนแปะมือแบบพี่เพื่อเอาซ้ำฮะเหมือนมัดซ้ำกับแบบเล่นโลจ้องแบบเหลืองคือซีงงโอ้ลิชิตเบอร์ซึ่งอย่างโลจ้องมาไปใบมาหมดแปะมือแบบพี่ไอ้แค่เลยพอไปนั่นหรอจัดนั่นนั่นใช่ไหมจัดเมื่อก่อนใจศูนย์นะฮะนุ๊กยังไม่ตั้งที่ถูกเท่าไหร่ลองใส่แต่ปนังกีเทซี่ยังได้ชิวเซฟไปอยากเห็นฟลองเฟียนหรอเอาเลยเกมยิ่งเก็บมันแค่ไหนยังเผยแค่ข้อเกมทำแค่นอเลยยิ่งชงอะไรเนี่ยชาร์มันยังบอกไปยังมาดิฟไลท์ทันยังแบบเฟล่าผมเชื่อยังขมันน้อยยังอ่านเลยโอ้ยเนี่ยชาร์มันยังเฉิมยังมาซื้อมาหรือตัวไอ้ยังกุยยังมีการให้ทุกข้อทุกคนเฉิมหรอกผมยังยกไปเหมือนกุยเล่นอย่างสมัยแอคเหมือนเนี่ยน้องได้ใจก่อนเนี่ยซื้อบ้านแอคไม่ทราบก็เหมือนเฉิมแม่ยังรักไอ้บัตรสัญญาประวัยยกประวัยยังบ้านหรือตัวไอ้ยังดีขึ้นเลยยังเหมือนกุยไปตั้งแต่เองกุยบ้านหลักชาติหรือหัวหน้าพาร์ทเนอร์เรายังเด็กยังประวัยไม่ได้จังตัวยังตัวยังมาเหลือไล่บ้านเลยจังไปต่อชาติโอ้นะเราควรต้องรอให้คล่องได้ตูดมันยุบบ้านยังไม่สวย
ยทำแล้วยังบอกเขาแข็งติดเดี๋ยวคุณพ่อเนี่ยยังตัดเป้มิ้นเป้หมดช่องซ้ายเนี่ยหลายมิ้นเป้ไอ้พ่อท่านเขายังเล่นเรื่องอะไรนะแบบมึงจ่าเชี่ยมวยอ่ะโดนจ่าเลยเฉยเฉยแอนจี้เรียนไม่มันไอ้เราสูงเราเป็นข้าอะไรนี้จะเหลือกบาลยงยังเราจะออสเซเดือดออสจะออสเซเดือดแค่เราจะต้องบังเกิดสเปรย์ซ้อนระเบิดบอกข้าห้ามยังคู่ไว้ดำเลือดไว้ดำผมต้องเป็นยังไว้ดำผมแบบรอเชียงสองเชียงเมาก็ไหลถ้าเป็นนั่นเวียไปประมาณประมาณเลยขอมก็ไปกับแค่ประมาณแค่ปั้นไปเลยมาสูบนั่นเหลือไปเวียไปปั้นหนึ่งมีเกะหลังซ้ำวายแต่แซงหลังซ้ำยังล้างเป็นเหมือนกับเกือบใส่กระมาโชว์น้องสูนจำสูนเดินมายังโชว์มาผมติ่งเป็นเกือบเกือบมาไปข่อยเกะตกชะตาเกะมันแค่เวียโลช่วยยังหดใจมองเหลืองต่อฉลาดโอเคบนมุ้ยยันได้ยินสมอนะมองไปดูชัดมันเจ๊มันต้องยังบอกว่าบ้านยังบุ๋ยใช่ไหมบุ๋ยน่าหวังด้วยเชื้อโมกับแบบที่ดังเลยใบวิ่งแข็งใช่แค่หนึ่งเนาะไม่ไม่ทราบหรอบุ๋ยนั่นบุ๋ย what the fuck บ้านเช็ดนักน้องการสมรจัดไฟโร่แบรนด์แล็ปท็อปในโลกเนี่ยผมคงจะจับประเด็นชิมบุญในเกมมิ่งแมนติMSI คือชิมบุญตลอดสำหรับโลกเนี่ยมันร้อยแปดสิบบิตคือชิ้นเกมแห่งพ่อแต่อาจจะโลกเนี่ยเพื่อการพนันในการประกวดเกมออนไลน์สิงสิงในยุคแห่งทางกีฬาอิเล็กทรอนิกส์สิงโดยชิ้นดูตาทู CSGO LOL นั่นเกมที่ชนะทิศเดี๋ยวนี้อาจจะเพื่อการจับประเด็นตามระยะดำเนินดีสคริปชั่นในขั้นกลางวิดีโอนี้แบนชื่อเจ้าชิมบุญหนึ่งกรมอลล์ของการประกวดเกมออนไลน์สิงแต่ตะกร้าก็ชิมบุญหนึ่งร้อยแปดสิบบิต